ไม่ แต่ว่าผมนี่ไปหม่องสแกนมื้อเช้าได้บ่ จะไปกราบถวายตรงที่โพเดียมเมื่อเช้านั่นแหละนะครับ ทำพิธีตรงนั้นก่อน โอ้ ขะมักเขม้นเลยครับ โอ้ย มันยิงนี้ เจ้าค่ะ อ่านไปว่าแล้วเนาะ อ่านหมอลำน่ะ ยัง เห็นเฮานั่นยกอ่านหมอลำเสมอเสมอ เอา นี่เด้พุ่นน่ะ หวัดดีเด้อ ตามผลอยู่ เพิ่นไปแน่ๆ ไปแน่ๆ โอ้ย ครับ เนี่ยครูโป่งถามหาอยู่หั่นน่ะ มาไปแล้วก็เลยเพิ่นเนี่ย ตัวยาบ่ได้อันนั้นบ่ได้เติมมันขาดเนาะ มันมาเติมแก๊ส ฝนตก โอ้ย บรรยากาศในงานเฮ็ดลงทะเบียนพระภิกษุผู้เข้าร่วมในพิธีสวดถอดถอน แดงๆ ผู้ติดตามอีกหนึ่ง ถ่ายรูปให้แน่ครับ ก็จะสิมา เอามา เอามา ฮะ นี่นะ อะไรก็ไม่ได้ อันนี้นะบ่ อ๋อ ไม่เป็นไรครับผม ให้ไปเลยครับ สองบัตร ผู้ติดตาม ติดตาม ผู้ติดตามหมดครับผม บัตรเบิด ยังอยู่ในมือเนี่ย ใช่ เฮ้ย ผู้ติดตามเนาะ ผู้ใดเด้ วัดหยังก่อน เนาะ วันมิกาวาสเนาะ วันมิกาวาส นี่ครับ ผมเองก็ได้ แล้วก็เบิด แล้วก็ยา ครับ บ่ให้ก็บ่ยาก โอ้ พุ่นน่ะ เจ้าอันนั้นอยู่ก็มันยืนเห็นฐานนั่นอยู่ เห็นบ่ เอา เอาจำกัด ไปจำกัด ไผไปใส่หลวงใส่หลายที่ก็ได้นะ เพิ่นเบิดแล้วผู้ติดตามมันหลายมาหลายว่างั้น ว่าต้องเอาร่วมเด้ ผู้พามามี มาโอ้หมดแล้วมา อาจารย์ ผู้พามามีบ่ ฮะ ผมนี่เป็นคนพามาเด้ บ่ ผู้ติดตามบ่ ผู้ติดตามครับ พามาเลย พาเพิ่นมา ผู้เขาเข้าก็ได้ มันมีดอกผู้เข้าก็ได้ มันก็ผู้ที่พระมันต้องเข้าเบิด เข้าเบิดได้พระนะ ยกเว้นเณร พิจารณาทีหลังดอก ถามยาคูปอหั่น หั่นถามก็ถามบ่ได้ ก็อันนี้ก็เจ้าภาพคือกันนี่ก็ได้ อะไรเหรอ ไปโลดก่อนแท้ ๆ โอ้ย อากาศร้อนก็ดอก อันนี้ก็บ่าย 2 กว่าๆ อากาศผลึกพะโล อ้าว นิมนต์ครับท่านพระครูเจ้าคณะตำบลแม่ อ้าว นิมนต์เลยครับ ตอนนี้หลวงพ่อก็ทยอยมา หลวงพ่อเกตก็มาแล้ว พุ่นน่ะ ทางวัดหวานใหญ่ เจ้าคณะอำเภอหวานใหญ่มาแล้ว เดี๋ยวคณะสงฆ์นะครับ เตรียมไว้ให้เพิ่นน่ะเด้อ ที่มาแล้วลงทะเบียน ทางหวานใหญ่พุ่นน่ะ บัตรที่ติดหน้าอกนะครับ ท่านอย่าให้หาย เพราะว่าเราใช้แทนธูป คือลงทะเบียนชื่อท่านแล้วก็แจกบัตรให้นะครับ ทีนี้เดี๋ยวจะเพื่อความสะดวก เพื่อความสบายใจพระเดชพระคุณว่าเอาธูปมาอีก มันไม่มั่นใจ เอาธูปมาให้อีกคนละด้าม คนละด้าม ครับ รวมธูป แจกนะลูก แจกเลย อย่าเพิ่งขึ้นนะ ขนาดอย่าเพิ่งขึ้นนะ ครับ นิมนต์เขามานั่งนี่กันก็ได้ครับ นิมนต์มานั่งนี่กันครับ นับธูปแล้วจะค่อยทยอยขึ้น จะได้นับธูปจำนวนพระที่เข้ามาร่วม แผนกเฮ็ดขันหมากเบ็ง อันนี้ผู้อยู่เบื้องหลังแห่งความสำเร็จในงานนั่นเอง บ้านเอา คือมีหลายแต่ฝ่ายผูกแขน ผูกแขนไผนี่ โอ้ มีนาคจักนาค นาคแก้ว นี่ 23 ฮะ 23 โอ้ 23 โอ้ มีจักรูปบัดนี้ 21 21 พุ่นน่ะ ป๊าด คือหมานแท้ อันโบสถ์หลังนี้น่ะ มันสิบ่ออก 21 ใช่บ่หั่น นาคทางใดนั่นแม่ ใส่บ้านเฮานี่บ่ โอ้ย เพิ่นบ่เชิญมาอันกินข้าวนำแน่บ่น้อนี่ มาสวดนำเพิ่นก็สวดนำ เพิ่นก็เกรงใจ มันพรรษาหลายกว่าเพิ่น พรรษาหลายกว่าพรรษา นี่เฮ็ดขันหมากเบ็ง ภาษาบ้านเฮา เฮ็ดขันหมากเบ็ง เฮ็ดพาขวัญ อุโบสถใหม่มีนาค นาคบวชและนาคแก้ว โอ้ หลาย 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 นาคแก้วนี่หลาย แต่ 21 รูปเนาะ 21 นาค ปาดติโต หลายๆ โบสถ์ผ่านมาก็มีอยู่ห้าหกนาคนี่ อลังการอีหลี ตั้งว่า 21 เดี๋ยวเตรียมพร้อมรอการนิมนต์นะครับ กราบนิมนต์ ตอนนี้ เพราะว่าไปซ่อมเบิ่งทางพุ้นก่อน มันคือเป็นอะไรบ่ คือเป็นตาฮ้อนกะดอก ทราบจากท่านพระครูอภัยวชิรโสภณนะครับ ท่าน พุ้นน่ะ ว่านิมนต์ อันนี้ก็กำลังลงทะเบียน จะให้อุโบสถท่านบริบูรณ์สำเร็จนะครับ ให้ถูกต้อง ตามพระวินัย ทางพระภิกษุสามเณรนะ เพิ่นกำลังมาลงทะเบียน ได้กราบนิมนต์เยอะ เข้า นะครับ กราบนิมนต์เยอะพอสมควร งาน ใกล้สิฮอดเวลาแล้วเด้นี่ บ่าย 2 ครึ่ง พี่น้องอยากฟัง บ่าย 3 รอว่าท่านสวด มาเข้างาน อักขระพยัญชนะ สวดถอดสวดถอน เบิ่งว่าเพิ่นสวด พระเทศมาว่า ไปพร้อมกัน พร้อมกัน เริ่มต้นพร้อมกัน พ่อทั้งคณะได้นี่ สวดสมมุติสวดถอนก็เช่นเดียวกัน นี่จะได้เห็น ได้เห็นได้ฟัง ครับ ครับ นะครับ ถือว่าเป็นสิ่งที่ แต่ถ้าเข้าไปทางในพุ้นเด้อ รอหาดู ผู้ใดได้บัตรแล้วเข้าไปในพุ้นล่ะ ผู้ใดเข้าไปในพุ้นเด้อ ไม่ค่อยมี ถ้าไม่มีฉลองโบสถ์อย่างนี้ก็ไม่ได้เห็น สมัยโบราณเนี่ย เวลาสวดถอนเนี่ย ท่านเอาหินมาทำสี ผมจะมากราบถวายอุโบสถนะครับ เพิ่นก็เกิบงามบ่อยู่เก่าเนาะ สาธุ บ่ได้หน้าคำหมาก ก็ยังบ่ยังพอขายก็เที่ยวนะ พระสงฆ์ท่านทำพิธีกันเลยครับ เจ้าหน้าที่ ไม่เด้อ ไม่ร้อย ให้หลวงพ่อได้บวชวันที่ 1 ครับ นิมนต์เข้าในอุโบสถเลยนะครับ นิมนต์เลย สมัยโบราณมื้อก่อนศีล ท่านบอกให้เจ้าอาวาสอยู่เลย เจ้าอาวาสต้องหนี เพิ่นคลำ ครับ โอเคครับ เอาไมค์เข้าในโบสถ์เลย สองอันก็ได้ มีระดับนี้เนาะครับผม ป้ายข้างนอกเนี่ย เขาบ่ให้เข้าไปแล้ว ครับ กราบนิมนต์คณะสงฆ์ทุกรูปครับ ในอุโบสถเลยนะครับ เสร็จแล้วญาติโยมก็จะได้ไหว้พระสมาทานศีลนะครับ อันนี้นะ ผ่านนี่นะ ครับ ผมไป ผมเนี่ย เขาต้องเป็นแบบนั้น ครับ วันนี้พระเดชพระคุณท่านเจ้าคุณพระราชรัตนบุรี เปรียญธรรมเจ็ดประโยคนะครับ เจ้าคณะจังหวัดมุกดาหาร พ่อแม่ครูบาอาจารย์ ได้เมตตาเดินทางมาถึงที่เรียบร้อย คณะสงฆ์ที่ได้ มีการ เพราะมันเคยเอามาร่วมเลยฮะ แต่บางทีมันเคย ในพิธีสวดถอน บางเคยขมาก็เงินนะ เอ้ย เมื่อยบ่นะ สีมา โอ้ย มองอยู่แล้วเนาะ ไปมอง เด้อ ลงเด้อ นักข่าวเหยียบเด้อ ปล่อยมาก็เมื่อวานเนี่ยเนาะ พี่น้องประชาชนทุกท่านนะครับ ปล่อยมาเบิ่ง ก็เบิ่งมาเราอ่ะ มาก็บ่าย 2 เมื่อเช้าเราก็ได้บวงสรวงบอกกล่าวเทวารักษ์ ได้ประกาศเทวดาไปแล้ว ทั้งจตุรทิศ ทิศทั้งสี่ เทวารักษ์ทั้ง 16 ชั้นฟ้า 15 ชั้นดิน 14 ห้องช่องบาดาล ให้ท่านได้เสด็จลงมาปกปักรักษาเป็นสักขีพยาน ทีนี้ถ้าพร้อม เรียนเชิญทุกท่านพนมมือขึ้น เอาขึ้นมาเด้อ มาพระผู้ใหญ่ขึ้นมา เต็มแล้ว เต็มแล้ว นั่งนี่ก็ได้ กราบ กราบ ไหว้พระรัตนตรัยพร้อมๆ กัน โอ้ เพิ่งฮ้อน อะระหังสัพพัง สังฆกรรมทั้งหลาย มีอุโบสถกรรมเป็นต้น สำหรับพระภิกษุสงฆ์ผู้อยู่ในทิศทั้งสี่ ทั้งที่มาแล้ว และยังมิได้มา ตามเครือเพิ่ง ของข้าพเจ้าทั้งหลาย จงเป็นไปเพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้น คือบ่ใส่ผู้เฒ่า ผู้เฒ่านั่งเฝ้าเฮ็ดหยัง น่ะ หัวงอกครับบ่ เออ หัวงอกนั่นน่ะ โอ้ เอาเบิ่ง เบิ่งไว้เลยขาหัวงอก โอ้ เพิ่นเผาน้ำมนต์ พิธีในการสวดถอนปิติวาทุกวาสวดถอนสมาธิสังวาสสีมาสืบต่อไปกล่าวนิมนต์ครับ ยืนก็บ่งั่งบ่เฮ้ย งั่งบ่แม่นเงาะ นี่ถวายเพิ่นนี่เด้อ แม่น ตีกลองเด้อ จับนำกันเด้อ สาธุ ธุ สาธุ เป็นที่ที่แยกจากบ้านต่างหาก เรียกง่ายๆ ว่าเป็นที่เฉพาะของพระศาสนาเท่านั้น จึงมีชื่อเรียกกันว่า วิสุงคามสีมา แปลว่าเขตรอบ เขตแดนที่แยกออกจากหมู่บ้านต่างหาก เพราะฉะนั้นเนี่ย เมื่อมีวิสุงคามสีมากรณีอย่างนี้ ก็ถือว่าถูกต้องตามกฎหมายบ้านเมือง ก็ยังเหลืออยู่ในส่วนที่จะทำให้ แต่สมัยพุทธกาลจนกระทั่งมาถึงปัจจุบันนี้ ในส่วนนี้เนี่ยจะเป็นหน้าที่ของพระสงฆ์ที่อยู่ในเขตนั้นๆ โดยเฉพาะอย่างยิ่ง ณ เวลานี้ในการปกครองของคณะสงฆ์ เออ แต่กระโพนตัวนี้เด้อ เออ ในราชอาณาจักร หนองน้ำตัวนี้เด้อ ง่ายเด้อ ลำดับการปกครองมีเจ้าคณะ อันนี้มันสวดจนแจ้ง เจ้าอาวาส เจ้าคณะตำบล มันถมมาเลยเด้ เจ้าคณะอำเภอ เจ้าคณะจังหวัด เจ้าคณะภาค เจ้าคณะใหญ่ จนถึงสมเด็จพระสังฆราช สมัยพุทธกาลนะ ซึ่งพระองค์เป็น โยนหินไปอันนี้เด้อ ประมุขสงฆ์สูงสุดของคณะสงฆ์ไทยนั่นเอง เพราะฉะนั้นเนี่ย ณ เวลานี้ก็ทางเจ้าอาวาสท่านก็ได้อาราธนาเจ้าหมู่เจ้าคณะ โดยเฉพาะอย่างยิ่งเวลานี้มีพระเดชคุณพระราชรัตนโมลี เจ้าคณะจังหวัดมุกดาหาร ท่านได้สละเวลา แล้วก็ให้เกียรติเจ้าอาวาสมาเป็นประธานในพิธี ในการประกอบพิธีสวดถอนติจีวราวิปวาสและสมานสังวาสสีมาแห่งนี้ ซึ่งก็ถือว่าเป็นประมุขสงฆ์ของคณะสงฆ์จังหวัดมุกดาหารของเรา ถือว่าพี่น้องบ้านหนองสะพังได้รับเกียรติ ได้รับความเมตตาจากพระเดชพระคุณท่านเจ้าคุณเป็นอย่างยิ่ง ซึ่งเวลาที่จะสละให้กับศรัทธาญาติโยมสาธุชนอย่างนี้เนี่ย ไม่ใช่มีได้ง่ายๆ นัก เพราะว่าเจ้าหมู่เจ้าคณะทั้งหลายเนี่ย ท่านจะมี นอกจากภารกิจส่วนตัว กิจพระศาสนาแล้ว ก็ยังมีกิจของคณะสงฆ์อีก ซึ่งแต่ละวันแต่ละวันเนี่ย ถ้าพูดอย่างชาวบ้านชาวบ้านของเราก็เรียกว่า แทบจะไม่มีเวลาหายใจด้วยซ้ำไป แต่ว่าวันนี้เนี่ย พระเจ้าคุณท่านได้เมตตามาเป็นประธาน ณ สถานที่แห่งนี้แล้ว ในขณะเดียวกันหมู่สงฆ์ที่ท่านพระครูได้อาราธนามา ก็มารวมกัน ณ เวลานี้จำนวนทั้งหมด 179 ครับ 179 รูปครับ ซึ่งถือว่าเป็นจำนวนหมู่สงฆ์ที่มากพอสมควร ถือว่ามาก 179 ถือว่ามาก อำเภอคำชะอีเนี่ย เอาเด้อ เอามื้อแลงสินั่งหม่องใดก็หาหม่องเบิ่งเอา สวด เออ อย่าลืมกระเป๋าเด้อ สวดถอดถอนพัทธสีมา สวดถอนเรียบร้อย อันนี้ก็งานเสร็จพิธี คณะศรัทธาก็ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์ที่มาร่วมประกอบพิธีทำสังฆกรรมอุโบสถ สวดถอดถอน เวลา มาฟังเพิ่นเจริญพระพุทธมนต์ พุทธาภิเษกนำกันนะครับ แลงมากราบหลวงปู่เฒ่าหลวงปู่ใหญ่เด้อ หลวงปู่ขาน